ఫ్యాక్ట్ నెంబర్ 10. 1956లో F-11 టైగర్ అనే పేరు ఉన్న ఒక ఫైటర్ జెట్ అది పేల్చిన మిసైల్ దానికే తగిలి పేలిపోయి నేల మీద కుప్పకూలింది. దట్స్ ఇన్సేన్. కానీ అది కాల్చిన బుల్లెట్ మళ్ళీ దానికే ఎలా తగిలింది? అసలు జరిగిన విషయం ఏమిటంటే ఈ జెట్ ఒక పొజిషన్లో ఉన్నప్పుడు బుల్లెట్ని పేల్చి ఆ బుల్లెట్ కంటే వేగంగా వెళ్ళిపోయి ఆ బుల్లెట్ వచ్చే దారిలో అడ్డంగా నిలిచిందట. ఇంకేముంది? ఇంకా క్లారిటీగా అర్థం కావాలంటే ఈ వీడియోని ఒక్కసారి చూసేయండి. ఫ్యాక్ట్ నెంబర్ 9. థమ్స్ అప్, స్ప్రైట్, మాజా ఇలా దాదాపు మనం తాగే అన్ని సాఫ్ట్ డ్రింక్స్ కోకోకోలా కంపెనీనే తయారు చేస్తూ ఉంటుంది. ఈ విధంగా కోకోకోలా తయారు చేస్తున్న అన్ని డ్రింక్స్ని రోజుకి ఒకటి చప్పున ట్రై చేస్తే కోకోకోలా తయారు చేసిన అన్ని డ్రింక్స్ని ట్రై చేయడానికి 9 సంవత్సరాలు పడుతుందట. దట్స్ ట్రూ. 500 కంటే ఎక్కువ బ్రాండ్స్తో 3500కి పైగా డ్రింక్స్ని కోకోకోలా ప్రపంచం మొత్తం తయారు చేస్తూ ఉందట. దట్స్ రియల్లీ వావ్. నెక్స్ట్ ఫ్యాక్ట్కి వెళ్ళే ముందు ఇటువంటి మరెన్నో ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఫ్యాక్ట్ నెంబర్ 8. ఇక్కడ కనిపిస్తున్న ఈ జంతువు పేరు రెయిన్డియర్. మన ఈరోజు ఫ్యాక్ట్ దీని కళ్ళల్లో ఉంది. అది ఏంటంటే ఈ రెయిన్డియర్ యొక్క కళ్ళు సంవత్సరానికి 2 రంగులు మారతాయట. కానీ ఎందుకు? సహజంగా ఈ రెయిన్డియర్స్ మంచు కురిసే ప్రదేశాల్లో ఎక్కువగా ఉంటాయి. సో అక్కడ సమ్మర్లో సన్ రేస్ ఎక్కువగా ఉండి వెలుతురు చాలా బ్రైట్గా ఉంటుంది. ఆ బ్రైట్నెస్ని అడ్జస్ట్ చేసుకోవడానికి దీని కళ్ళు సమ్మర్లో గోల్డెన్ కలర్లోకి మారతాయట. అండ్ వింటర్ విషయానికి వస్తే సన్ రేస్ చాలా తక్కువగా ఉండి లైట్ చాలా డిమ్గా ఉంటుంది. సో ఆ డిమ్నెస్ని అడ్జస్ట్ చేసుకొని చూడడానికి ఈ రెయిన్డియర్ యొక్క కళ్ళు వింటర్లో బ్లూ కలర్లోకి మారతాయట. దట్స్ రియల్లీ ఆసమ్. ఫ్యాక్ట్ నెంబర్ 7. గడ్డ కట్టించే మంచు ప్రాంతాల్లో నివసించే పోలార్ బేర్స్ కేవలం చేపల్ని, సీల్ చేపల్ని మాత్రమే ప్రధానంగా ఆహారంగా తీసుకుంటాయి. ఆశ్చర్యం ఏమిటంటే ఇవి తీసుకునే ఆ 2 ఆహార పదార్థాలు కూడా విటమిన్ ఏ పుష్కలంగా లభించే జంతువులు. ఈ పోలార్ బేర్స్ వీటిని ఎక్కువగా తినడం వల్ల ఈ చేపలు, సీల్ చేపల్లో ఉన్న విటమిన్ ఏ మొత్తం ఆ పోలార్ బేర్ యొక్క లివర్లో స్టోర్ అవుతుంది. ఇందువల్ల ప్రపంచంలోనే విటమిన్ ఏ ఎక్కువగా ఉండే పదార్థాల్లో పోలార్ బేర్ లివర్ మొదటి స్థానంలో ఉంది. ఈ పోలార్ బేర్ లివర్లో విటమిన్ ఏ ఎంత ఎక్కువగా ఉంటుందంటే ఒకవేళ ఈ పోలార్ బేర్ లివర్ని మనం తింటే మన బాడీలో విటమిన్ ఏ ఎక్కువైపోయి వామిటింగ్స్తో, హెయిర్ లాస్తో, బోన్ డ్యామేజ్తో చనిపోతామట. దీనిని మెడికల్గా అక్యూట్ హైపర్ విటమినోసిస్ ఏ అని పిలుస్తున్నారు. ఫ్యాక్ట్ నెంబర్ 6. వింతగా తిరుగుతూ అసలు ఫిష్ లాగే కనిపించని జెల్లీ ఫిషెస్కి ఒక అద్భుతమైన వరం ఉంది. అది ఏంటంటే ఈ జెల్లీ ఫిష్ల్లో దాదాపు 2000కి పైగా జాతులున్నాయి. వీటన్నిటిలో ఏ ఒక్కటి కూడా సహజంగా వయసు అయిపోయి చనిపోదట. అంటే ఎవరైనా చంపితే తప్ప లేదా ఏదైనా జంతువు తింటే తప్ప దీనికి సహజంగా వయసు అయిపోయి బయలాజికల్గా చావులేదట. ఫ్యాక్ట్ నెంబర్ 5. మనం వాడే వస్తువుల్లో బెస్ట్ కపుల్ ఎవరు అంటే పెన్సిల్ అండ్ ఎరైజర్ అని చెప్పుకోవచ్చు. పెన్సిల్ భర్త అయితే ఎరైజర్ పెన్సిల్ చేసే తప్పుల్ని తుడుస్తూ భార్యలా ఉంటుంది. కానీ ఒక ఆశ్చర్యకరమైన ఫ్యాక్ట్ ఏంటంటే పెన్సిల్ని కనిపెట్టిన 200 సంవత్సరాల తరువాత ఎరైజర్ని కనిపెట్టారు. ఈ 200 సంవత్సరాలు కూడా పెన్సిల్ చేసిన తప్పుల్ని చెరపడానికి మనం తినే బ్రెడ్ని వాడేవారట. అంటే పెన్సిల్ మొదటి భార్య బ్రెడ్ ముక్క అన్నమాట. ఫ్యాక్ట్ నెంబర్ 4. మనం ఎక్కువగా వర్క్ చేస్తే ఎక్కువగా అలసిపోయి ఎక్కువసేపు నిద్రపోతాం. కానీ జింకల విషయానికి వస్తే కాస్త ట్విస్ట్ ఉంటుంది. అది ఏంటంటే చెంగున ఎగిరే ఈ జింకలు ఎంత ఆడినా, ఎన్ని సింహాలు వెంటపడి అలసిపోయినా రోజుకి 5 నుండి 10 నిమిషాల కంటే తక్కువే నిద్రపోతాయట. దట్స్ మైండ్ బ్లోయింగ్. ఫ్యాక్ట్ నెంబర్ 3. మన ఇండియాలో చెత్తని ఎక్కడ పడితే అక్కడ చూస్తూనే ఉంటాం. కానీ స్వీడన్ దేశంలో చెత్తని బంగారంలా చూసుకుంటారు. ఆ దేశంలో రిలీజ్ అయ్యే చెత్తలో 1% మాత్రమే డైరెక్ట్గా కాలుస్తారు. 52% చెత్తని ఎనర్జీగా మార్చడానికి పంపిస్తే 47% చెత్తని పూర్తిగా రీసైకిల్ చేస్తారట. వీరు చెత్తని ఎంత ఎక్కువగా వాడుతారు అంటే ఒక్కొక్కసారి వారి దేశంలో చెత్త దొరక్క స్వీడన్, నార్వే నుండి చెత్తని ఇంపోర్ట్ చేసుకుంటూ ఉంటుంది. ఫ్యాక్ట్ నెంబర్ 2. లైటర్స్ని అగ్గిపెట్టెని కంపేర్ చేసి చూస్తే నిప్పు పుట్టించడానికి లైటర్స్ కొంచెం ఈజీగా అగ్గిపెట్టెతో పోల్చుకుంటే కొంచెం అడ్వాన్స్గా ఉంటాయి. నిజమే కదూ? కానీ ఇక్కడున్న ఫ్యాక్ట్ ఏంటంటే ఈ లైటర్ని జర్మన్ కెమిస్ట్ అయిన జోహాన్ ఉల్ఫ్ గ్యాంగ్ డొబెరైనర్ అనే వ్యక్తి 1923లో తయారు చేశాడు. కానీ అగ్గిపుల్లని జాన్ వాకర్ అనే ఇంగ్లాండ్ కెమిస్ట్ అతనే అనుకోకుండా 1926లో కనిపెట్టాడు. అంటే అగ్గిపెట్టి కంటే 2 సంవత్సరాల ముందే లైటర్ని కనిపెట్టారు. ఫ్యాక్ట్ నెంబర్ 1. డైనోసార్ కాన్సెప్ట్ మీద దాదాపు 200 కంటే ఎక్కువ సినిమాలే ఉన్నాయి.
ఈ సినిమాలన్నిటిలో కూడా ఈ డైనోసార్స్ పెద్ద గొంతుతో చాలా భయంకరంగా అరుస్తూ ఉంటాయి. కానీ ఈ డైనోసార్స్ ఒరిజినల్ అరుపులు ఎలా ఉంటాయో తెలుసా? నిజానికి డైనోసార్స్ సరీసృపాలు, అంటే పాములు, బల్లులు, తొండలు, ముసళ్ళు లాగా ఇవి కూడా పాకుడు జంతువులు. కానీ ఇప్పుడు మనం చెప్పుకున్న ఏ జంతువులు కూడా పెద్ద గొంతుతో అరవవు. వీటిని దృష్టిలో పెట్టుకున్న సైంటిస్టులు 30 ఏళ్ళు కష్టపడి డైనోసార్స్లోనే ఫేమస్ అయిన టీరెక్స్ యొక్క రూపాన్ని అండ్ దాని యొక్క సౌండ్ని తిరిగి రూపొందించారు. ఈ సైంటిస్టులు డిజైన్ చేసిన రూపం ప్రకారం టీరెక్స్ పూర్తిగా నోరు తెరవలేదట. అండ్ అరుపుల విషయానికి వస్తే ఎలా ఉంటుందో ఒక్కసారి వినేయండి. సో ఇది ఫ్రెండ్స్ ఈరోజు మన 10 ఫ్యాక్ట్స్. మీకు నచ్చే ఉంటాయని నేను అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ ప్లీజ్ సబ్స్క్రైబ్.